거야. 어때? 내가 설거지를 할게 그러면 일단. 네가 골라. 뭐 오빠 할지. 소세지 굽자. 그래. 저걸 왜 가져온 거지? 이게 가져올 수가 있나 저거를? 아 컵도 챙겨온 거구나. 이거 혹시라도 지나가면서 커피 따뜻하게 할까 싶어가지고. 와우. 다 있네. 가위 그거 내가 갖고 온 거야. 아 자꾸 진짜? 살려는 거 어쩐지 아니야? 따끈따끈하더라. 근데 젓가락이 이거 오빠 갖고 온 거구나. 이게 스테인레스가 그거야. 난 이게 뭔가 했네. 여기 있는 줄 알았네. 젓가락 문화가 없잖아. 대박이다. 그니까. 이게 아무튼 그래. 말은 줄여야지. 잘했어. 그렇지. 잘했어. 어. 근데 여행이 좋은 게 관계가 정확해지는 게 그러네. 이게 맞춰지기도 하면서 또 그 사람에 대해서 더 알게 되는 그런 게 있다 보니까 더 명확해지는 것 같아요. 맛있겠다. 아 현미밥은 잘 샀다. 땡스. 아니 아까 먹고 왔는데 또 저렇게 드시는 거예요? 와, 잘 드신다, 진짜. 살도 안 찌신대요. 그러니까요. 그렇죠. 네. 부러운 체질이다. 와. 1500cc. 대박이다. 야식으로 딱인데. 오빠 꼬막장 한번 갖고 와봐봐. 그래, 꼬막장 맛있다니까. 아까 싫다고 하셨는데. 체코에서 꼬막장 먹는 사람 처음 봤습니다. 저기다 보쌈 같이 먹어도 진짜 맛있다. 어떠세요? 왜 좋아? 뭐야? 달래 향이 엄청 좋아. 영수 표정 이거 좋아지고. 밥도둑이다 밥도둑. 아 근데 이렇게 해 먹는 것도 괜찮네. 응 괜찮다니까. 난 이렇게 먹는 것도 괜찮아. 뭐가 걸려있냐? 오빠 이걸 들고서 아래부터 차근히 잘라봐. 알았어. 아래부터. 어이? 오. 입력. 가위질 10번 할 뻔해. 영수가 좀 뚝딱거리는 게 있네. 네. 근데 솔직히 좋아하는 사람 앞에 있으면 뚝딱이 되죠. 맞아요. 잘하던 것도 뚝딱거리게 되지. 맛있어? 응 이건 원래 내가 좋아하는 음료야. 아이스티를 좋아하시네. 원래 이 음료를 모르다가 군대 있을 때 처음 알았지. 베스트라고 뭐였더라? 베스트인데. 안 돼요? 근데 참. 입꼬리 올라가는 거 봐. 귀여우신가 봐요. 되게 많이 내. 이제 자각을 하기 시작하는 것 같다 내가 지금 점점. 멀었어. 뭐였어? 알았다. 그럴 때가 있다. 되게 바쁜데 아무것도 하기 싫어가지고 아무 생각 없이 그냥 가만히 앉아 있을 때가 제일 행복할 때가 있어. 지금 딱 그때야. 뭔가 뭐 할 게 많아? 해야 될 일이 많은 것 같은데 아무 생각 없이 그냥 앉아 있는. 방금 전에 그 멘트는 되게 포장한 것 같아. 그냥 방금 얘기를 하다가 TMI 얘기를 하고 순간 정적이 쫙 흘렀잖아. 아, 이 분위기를 자연스럽게 만들어줘야겠다. 생각해서 난 얘기한 것 같아. 방금. 지금 영수가 되게 노력하고 있는 거야. 100을 맞춰야 되는데 한 150 맞추고 있는 거야. 할 거 없어. 씻고 자면 돼. 난 로밍을 빨리 해야 돼. 난 로밍을 빨리 해야 돼. 계속 그게 걸려 있구나 마음에. 아무튼 푹 자라. 아니 진짜 같은 방에 저렇게 있을 줄은 몰랐는데 너무 아, 그렇지. 같은 방에 자지. 같은 방에서. 너무 타이트하게 붙어 있긴 하다. 나 코 골 것 같은데. 코 엄청 골았던 것 같은데? 진짜 낯설 때처럼 코 그렇게 골면 사고인데. 이어플러그 끌 거야? 나 그냥 나와서 잘 거야. 아 진짜? 아니 그러지 말고 만약 내가 코 골면 얘기를 해. 그럼 내가 나갈게. 나는 알거든. 나는 이제 되게 피해주는 거 되게 싫어하거든. 나도 코를 골기는 해. 아 근데 오늘은 100%
더 심하게 골 거라는 게 확신이 들어서. 피곤하니까. 그렇지. 일단 내일을 위해서 일찍 자자. 하는 게 나을 듯. 응? 와 기분 묘하겠다. 그죠? 그러니까. 나이스. 아 너무 현실적이야. 태걸, 태걸. 아, 영숙 내 스타일인데 큰일 너무 났네. 리얼해. 나 여기 빠질 것 같아. 아프로디테. 야, 음. 우리 쿼카. 로밍은? 로밍은 로밍은? 이제 내일이야? 로밍. 바로 코 고는 거야? 너무 피곤할 것 같아. 근데. 아, 한 지붕 아래 한 방을 쓴다. 일단은 좀 이게 의미가 좀 있어야 될 것 같은데 왜 우리 제작진들은 이 한 방에서 이렇게 잘하고 했을까? 근데 사실 연인들끼리 가게 되면 따로 잡진 않잖아요. 각방을 그렇지, 쓰진 그렇지, 않잖아요. 그렇지. 당연히 다 한 침대에서 자기도 하고. 뭔가 그런 불편함을 감수하는 것도 서로에 대해서 좀 더 알아가고 그러라는 의미가 아닐지. 그 사이를 굳이 뚫고? Home sweet home. 나 저기서 자기 싫은데? 아, 바로 나오지. 너 어떡하냐? 왜? 나 코 골잖아. 여기도 아니 오빠가 나와서 자. 그나마 다행인 거는 그리고 나 일단 저기 너무 답답해서 싫은데. 내가 귀마개 갖고 왔거든. 근데 그거 은근 효과 좋아. 없는 거보다 훨씬 나. 이거 가져왔어? 아 그거 어떻게 갖고 와? 아씨. 그리고 나 저렇게 너무 딱 막 구석에 있고 저렇게 막. 아, 네가 좁고 그때서 자. 답답한. 아니야 나 저 방 구조도 싫어. 다 너무 싫어. 답답해. 그냥 다 싫어 보이는 거야. 내가 밖에서 잘게. 여기 자겠다고? 응. 근데 룰이잖아요, 룰. 한 그러니까. 방에서 자는 거. 진짜 밖에 잘 거야? 이거 되는 거야 이렇게? 그러니까요. 방금 주워놓고 이거. 이거 있어야 될 거 아니야? 갖다 주라. 진짜 이렇게? 불좀 꺼줘. 아이고. 근데 사실 저기도 편하긴 하겠다. 그러면 사원님도 거기 옆에서 주무셔야죠. 그렇지 사실 여기서 자야지. 여기서 주무셔야지. 너 바닥에서. 한 방, 한 방에. 이것도 펴져 있어. 아니 그건 매일 타는 걸 갖고 와야 되는 거야? 낭만은 있는데 힘들다. 하나로 연결돼 있는 게 너무 아니야. 비효율적이다. 야, 한 8대 정도 있네. 완전 조명지옥이네. 아니, 이건 되는 거야? 이렇게는? 그러니까요? 이건 의미가 없는데. 교수님. 네. 저 오빠 코 진짜 많이 본단 말이에요. 약속하고 오셨잖아요. 그렇지 안 되지 이거. 저분
주무시는 분이야. 진짜 병적으로 심해서 진짜로. 네. 나 내일 11시까지 그 내가 보낸 브런치집 예약했고 여기 왜 이렇게 방구 냄새가 나냐? 네가 여기 살래? 어? 네가 여기 살래? 아니? 뭐 등치 크니까 거기서 자. 민망하셔가지고 들어오자마자 음악이 줄게. 말을 막 하시고. 어? 유방에 줄게. 아 그런 거 나 답답해서 못해 그런 거. 생각이 달라질 텐데. 아 빨리 그냥 빨리 코 골아 나가버리고. 빨리 자. 먼저 잠이 들어야 돼. 쉽지 않다. 쉽지 않아. 왜 산소호흡기 그거 왜 안 가져왔냐고! 산소. 아씨. 짐이 너무 많아. 좀 민망해서 더 유독 저러는 거기도 한 것 같아요. 아니 너무 중환자 같잖아. 아 그거 왜 안 가져왔냐고! 아 이렇게 될 줄 몰랐지 진짜. 아 빨리 불 꺼. 빨리 자라고. 아니 너 핸드폰 좀만 보다 자면 안 돼? 아 빨리 자. 핸드폰도 못 보게. 빨리 자. 내가 나갈 거 아니야. 귀여우신데? 잠은 좀 편안하게 자자. 어차피 피해 보는 사람은 난데. 자는 것도 쉽지 않구만. 아씨 불안해서 못 자겠어. 내가 할 말은 아니지만 잘 자렴. 아 빨리 자야지 내가 자지. 투정 부리는 애 같아. 저렇게 한 번씩 해? 벌써 끝났어? 아, 아쉽다. 왜 그래? 신경 쓰여. 아, 신경 쓰여, 저거. 이거 시간. 아, 오빠 거 그릇에 그렇게 소리 나고. 그릇도 썰고 포크도 썰고 숟가락 땡가리 치고 입이시면 얘네가 안 쉬어. 나 영숙 너무 좋아. 그 하이킹하는 거 시작 1시간 가야 된다고? 1시간 20분. 저기 가지 말자. 트레킹. 내가 먹으면 하이킹 피고 아 그렇게 가기 싫으면 가지 마. 혼자 갔다 올래? 각자 하든가 그냥. 갔다 올래 그러면? 이 쌓이다 결국에 여행 따로 가자는 얘기야. 안 돼요. 이게 한 발자국 떨어져서 보면 아무것도 아닌데 또 저기 있으면 내가 얘기했잖아. 일단 싸워야 돼, 빨리. 크게 한번 싸워야 맞아. 좋아질 수 있어. 맞아. 확실히. 그러니까 여행 가서 계속 붙어 있다 보면은 그러니까 상대방이 모르는 면까지도 알게 되잖아요. 맞아요. 22기 영숙이 영수의 그 식사 예절 때문에 지금 그걸 알게 됐거든요. 단거나. 근데 나 영숙 너무 좋아. 영숙 미안해요. 나랑 라이벌이 될 것 같아. 나 너무 좋아. 자, 과연 프라하의 둘째 날에 무슨 일이 있을지 찍고 볶는 여행. 집어게